యాక్చువల్‌గా ల్యాప్ ల్యాప్‌టాప్‌ని ఓన్‌గా బిగించటము, రిపేర్ చేయడం మొత్తం సొంతంగా నేర్చుకున్నాడు. అసెంబ్లింగ్ ఎలా నేర్చుకున్నాడో కనుక్కుందాం. యాక్చువల్లీ నా ఓల్డ్ ల్యాప్టాప్ ఉంది. అది 12-14 ఇయర్స్ ఓల్డ్ ఉంటుంది. అదేంటంటే అది అప్పుడప్పుడు సరిగ్గా పనిచేయదు. అప్పుడప్పుడు ఆన్ కూడా అవ్వదు. ఇంకా ఓవర్ హీటింగ్ ఇవన్నీ ఉండవు ఇష్యూస్. అది ఎలాగో ఓల్డ్ ల్యాప్టాపే కదని వస్తాయి ప్రాబ్లమ్స్ అని ఆ ప్రాబ్లమ్స్ నేనే ఫిక్స్ అవుతాను అనుకున్నాను. నేనే ఫిక్స్. అప్పుడు ఫస్ట్ నేను చూసి యూట్యూబ్లో ఎలా ఫిక్స్ చేయాలో, ఎలా ఓపెన్ చేయాలో, ఈ మదర్ బోర్డ్ ఒక ల్యాప్టాప్ ఎలా ఓపెన్ చేయాలి, లోపల ఏవే పార్ట్స్ ఉంటాయి, ఎవ్రీ పార్ట్ ఎలా పనిచేసిద్ది, ఎవ్రీ పార్ట్కి ఏంటి రిలేషన్ ఫంక్షన్, దాని ఫంక్షన్, అవన్నీ కొంచెం బేసిక్ నాలెడ్జ్ తెలుసుకోగానే ఒకసారి ఓపెన్ చేశాను. అటెంప్ట్ టు ఓపెన్ ఇట్ మొత్తం కాదు, ఓన్లీ కొంచెం పార్షియలీ. నానే వల్ల డాడీ ఏమనలేదా? నాన్న ఏమనలేదా? అనేది ఏమన్నా మరి అది ఎలా ఓల్డ్ ల్యాప్టాపే కదా, అవుతే ఫిక్స్ మంచిదే కదా అని ఏమన్నా. అప్పుడు నేను ఓపెన్ చేసి చూశాను. ర్యామ్ స్ట్రిప్ ఇవన్నీ ఉంటాయి, మదర్ బోర్డు, అన్నీ వైఫై అంటే వైఫై డ్రైవర్, లోపల అవన్నీ ఉన్నాయి. అవన్నీ స్పీకర్స్, మైక్రోఫోన్, స్క్రీన్ లోపల మైక్రోఫోను, వెబ్ క్యాము, ఇంకా స్క్రీన్కి ఇంకా అదర్ బోర్డు ఎలా ఉంటుంది, ఎలా అవుతుంది కనెక్ట్, ఇవన్నీ చూసాను. అప్పుడు చూసినప్పుడు ఇంకా బాగా అర్థమైంది ఎలా పనిచేస్తుంది. అప్పుడు మొత్తం క్లీన్ చేసే ల్యాప్టాప్ అవకొని ఓవర్ హీటింగ్ మొత్తం పెట్టేశాను. కానీ ఇంకో రోజు మళ్ళీ ప్రాబ్లం వచ్చింది. ఆ ప్రాబ్లం ఫిక్స్ చేయడానికి నేను మొత్తం చేశాను, ల్యాప్టాప్ మొత్తం ఎస్టిమేట్ చేశాను. అప్పుడు ఇంకా డీప్గా చేసి స్టడీ ఎవ్రీ పార్ట్ గురించి. అప్పుడు నేను ఇంకా బాగా తెలుసుకున్నాను ఎవ్రీ పార్ట్ ఎలా పనిచేసిద్ది, ఒక ల్యాప్టాప్ మొత్తం అవుతే డ్యామేజ్ ఏ పార్ట్ చేయొచ్చు రీప్లేస్, మళ్ళీ బ్యాక్ టు వర్కింగ్ చేసి రావాలంటే అని. అప్పుడు తెలుసుకున్నానే నేను ఒకసారి ల్యాప్టాప్ షాప్ కూడా వెళ్ళాము ఆ ఇష్యూ ఫిక్స్ చేయడానికి. వాళ్ళు ఏదో మదర్ బోర్డ్ ఇష్యూ ఫిక్స్ చేయని చెప్పేశారు. అప్పుడు ఇంకా చేసేది లేదు, ఎలా అది వర్క్ ఎట్లేదని నేనే ఓపెన్ చేసి చేశాను ఫిక్స్ చేయడానికి. అప్పుడు మొత్తం చేయగానే అది మళ్ళీ మొత్తం వచ్చింది నార్మల్ స్టేజ్కి. అప్పుడు హార్డ్వేర్ షాప్ వాళ్ళు కనుక్కుంది కూడా నువ్వు కనుక్కున్నావు. అప్పుడు ఇదేమో అంత ఒకవేళ ఇది నేర్చుకుంటే ఇంకా ఇంకా బాగుంటుంది కదా, ఇంకా ఏం ఇష్యూ వచ్చినా వెళ్ళక్కలేదు, ఏ షాప్కి వెళ్ళక్కలేదు, అన్ని ఇంట్లో చేయొచ్చు, హెల్ప్ అవుతుందని నేనే అప్పుడు నుంచి నేర్చుకున్నాను. అప్పుడు అలా తెలుసుకున్నాను. ఓకే, సూపర్. సో ఇక్కడ నేర్చుకోవాల్సింది ఏంటంటే, మనం ఓన్ ల్యాప్టాప్ ఏదైనా ఉన్నప్పుడు దాని గురించి నాలెడ్జ్ సంపాదించడం. అండ్ యంగ్ బాయ్స్ ఎవరైనా ఉంటే వాళ్ళకి ఎంకరేజ్ చేస్తూ ఉన్నటువంటి వాళ్ళ నాన్నగారిని కూడా చూద్దాం. సార్, మీ అప్పాజీ గారు వాళ్ళ నాన్నగారు ఎంకరేజ్ చేస్తూ ఆ అబ్బాయి ఎలా ఉంది సార్? మీ అబ్బాయి డెవలప్మెంట్ చూస్తే మీకు చాలా ఎక్సలెంట్ అండి. ఈవెన్ హీఈస్ వెరీ అంబిషియస్ అండ్ he's also very passionate about anything related to computers, either programming or software or hardware. Okay, everything he learns by himself by looking the various portals or sites. Okay, everything he is self-developed. I can say self-developed gaming developer. Okay, and at the same time he's also passionate about to know about anything about technology. Okay, that is what about Akash. And he's gradually improving in all the areas related to software and hardware. I hope and every day he's learning something new. You are surprising today? Sorry? Are you surprised today? The whatever the presentation he did? Yeah. Even sometimes I also don't understand the terms what he speaks and how they work. Yeah. Okay, and I have given him free hand to learn whatever he wants. I always support him to buy anything, whatever he has, I always buy for him. Okay. Maybe some gadget or some any laptop space or anything, whatever he wants, I always support him to learn and to do more. Okay, sir. Thank you so much.